오늘은 이 게임에 버그를 한번 알아봅시다. 참고로 버그는 벌레만 하는 거 아닙니다. 이 게임에서. 자, 여기로 가면은 이게 생깁니다. 버그가. 그런 다음 저보다 더 좋은 거 있으면은 준다고 친추 이벤트 한다고 했거든요. 친추 이벤트를 해야 되는데 나보다 더 좋은 거 있는 사람이 한 명도 없다는 사실. 내가 1등이네. 그러면은 일단 오늘은 빨리 끝으로 마칠 건데, 오늘은 특별히 영상이 조금 더 길게 할 건데, 일단 기다려 봅시다. 접속을 할 수도 있거든요, 사람들이. 자, 기다려보자. 따다다따따따다다따따따다다따. 실버 코인 조금 아깝는데 한 등급인데 일단 그러면 오늘은 조금 맞다. 방송 빨리 해야겠다.